హాయ్, హలో, నమస్తే. నేను మీ వెంకట్ని. ముందుగా 2026 నూతన సంవత్సర శుభాకాంక్షలు. నేను చెప్పబోయే విషయం ఏంటంటే, గత 2025 సంవత్సరం గతాన్ని పక్కన పెడితే ఇప్పుడున్నటువంటి ఈ 2026 సంవత్సరంలో అందరికీ మంచి జరగాలని, మనం ఏ పని చేసినా విజయవంతంగా సక్సెస్ఫుల్ అవ్వాలని, అలాగే అందరూ బాగుండాలి, అందులో మనం ఉండాలని కోరుకుంటున్నాను. అలాగే నా ఇన్స్టా ఫాలో అవుతున్న మిత్రులందరికీ, అన్నదమ్ములందరికీ, అక్క చెల్లెలందరికీ, నా ఫ్యామిలీలో ఉన్న అన్నదమ్ములకి, అక్క చెల్లెలకి అందరికీ పేరు పేరున నా హృదయపూర్వక అభినందనలు తెలియజేసుకుంటూ విష్ యూ హ్యాపీ న్యూ ఇయర్ 2026.